ส่แบบหนาวๆ แล้วพี่น้องเอ้ย กูอยากได้วิวงามๆ กูอยากเห็นหิมะเนาะพี่น้อง แต่ว่าข้อยกินแต่ในเฮือนเนาะ สวัสดีค่ะ สาวเดือนแชนแนลจ้า มาพบมาพ้อกันคือเก่ากับพี่น้องค่ะ วันนี้สาวเดือนพามากินขนมจีนน้ำยาตีนไก่ บรรยากาศนอกบ้านพี่น้อง ถามว่าหนาวบ่ สุดๆ ไปเลยค่ะพี่น้องค่ะ มือเริ่มแข็งแล้ว ตรงนี้มันเริ่มฮ่มนะพี่น้อง มันก็เลยเย็นเนาะค่ะเนาะ มันหนาวด้วยค่ะ เย็น เย็น เบิ่งควันออกปากเลยพี่น้อง บาย แต่ว่ามีแดดบ้างเป็นบางเวลา ถ้ากล้องข้อยเปลี่ยนสีขออภัยเด้อจ้า เดี๋ยวข้อยใช้กล้องโทรศัพท์ ใช้กล้องโซนี่บ่ได้ค่ะ ถืกน้ำ ตายคักๆ ถืกน้ำพี่น้อง ฮ้อนๆ เลยค่ะ มาค่ะ แก้หนาวนำสาวเดือน บ่แม่นข้อยหลงแดงเด้อพี่น้อง ข้อยหนาว ผักข้อยก็มีนี่พร้อมค่ะ กะปิเนาะ แครอทหั่นฝอย ผักกาดกรอบหั่นฝอย เอาไว้มื้อนี้ มาพี่น้องกัน ขี้หูขี้ตาไหลพี่น้อง ขนมจีนน้ำยา ซึ่งมีก้อนเลือดพร้อม มีก้อนเลือดด้วยวันนี้ ได้จากมาร้านไทยแล้วพี่น้องค่ะ มาค่ะพี่น้อง ขออนุญาตใช้ส้อม ใช้มือไม่ได้ค่ะ เย็น เย็นมือค่ะ มาได้จ้ะเด้อ คือแบบ แซ่บได้ทุกที่ ข้อย แหม แซ่บ มือกับส้อมคือเก่าแหละเนาะ ก็ต้องหยิบเนาะ นี่ค่ะ มา วิวเนาะ แซ่บ ใส่แบบหนาวๆ แล้วพี่น้องเอ้ย กูอยากได้วิวงามๆ กูอยากเห็นหิมะเนาะพี่น้อง แต่ว่าข้อยกินแต่ในเฮือนเนาะ ผักกะอันงะสวน คือเก่าค่ะ ซี่หอม ผักแพว ผักขา ค่ะ ขางามๆ ผักขา ข้าวปุ้นแซ่บ น้ำมันเหม็นเนาะ หนาวพี่น้องเอ้ย มาจกถุงขังกัน ตลอด นี่ค่ะ ถ้าขึ้น สีกล้องก็สิสดด้วย กระซ้ายค่ะ หนาว ตีนไก่ ต้มแบบเปื่อยเนาะ ต้มนานเลยค่ะ มาจ้ะ สู้ตายค่ะ กินขนมจีนแบบสู้ตายเนาะ หนาวเนาะ เอาแบบแซ่บๆ เราเดินเน้นผักนะคะ ขนมจีนน้อยนึง ขี้มูกเริ่มได้แล้วพี่น้อง ต้องแบบ แดดทั้งคุ้ม ขี้มูกก็ไหลได้พี่น้องแบบ หนาว คือกันหนาวเอาบ่อยู่ค่ะ กะปิ ดีนะมีแดดเนาะ น้ำตกเมื่อคืนนี่นะ นี่นะ นางงามตกเมื่อคืน ก้อนเลือดนะ ครับ ไข่หลอดกรอบๆ ใส่น้ำด้วยพี่น้อง กรอบดีเลย นั่งเอียงให้วิวนำพี่น้อง มันก็เริ่มเย็น แซ่บพี่น้อง แต่แบบหนาวๆ แล้วว่านั่งโดนบ่ได้พี่น้อง แข็ง เขานั่งพื้นบ่ได้พี่น้อง เย็นดาก หาเก้าอี้มานั่งเลย จมูกไหล วิวบ้านเขาสวยงาม เบิ่งวิวทางนี้นะ เริ่มฮ่ม ตกบ่หลายค่ะ ตกแล้วก็ไป เป็นจั่งซี้จนฮอดปีใหม่ ปีใหม่ ตกหลายกว่านี้ค่ะ ตกมื้อ ตอนนี้อาทิตย์หนึ่งแล้วสิมาเทื่อละเทื่อค่ะ ช่วงนี้เนาะ มันไม่เยอะ สวย ขออภัยค่ะ กระดูกมันแข็งโพด กลืนไม่ได้ค่ะ มันควันออกปากแบบ เพื่อนก็สิว่าข่อย ย่างกาย นี่มันนั่งเฮ็ดอีหยัง แซ่บแบบหนาวๆ ค่ะ คนน้อยไปโรงเรียนจ้ะมื้อนี้ แม่นลาวเห็นลาวออกมาเล่นหิมะเลยพี่น้อง ใส่เสื้อสามตัว นอนแหนม มันเกาะต้นไม้สวยค่ะ มา มันเกาะต้นไม้มันจะสวย แดดมาแล้ว ง่ายไปง่ายมาก ชมวิวสองด้านเลยนะ แดดมันที่ขาวค่ะ หลังใต้หลังคาเฮือน เสียวแต่หิมะตกใส่หัว มือข่อยแข็งอะ เด็ดผักบ่ออก หนาว แข็งแล้วก็จะเอาฉีดยาชาเด้พี่น้อง มือชา เขาเจ้ายังเอาง่วงมากระโหลงมาอยู่ ง่วงอยู่ข้างนอกเลยพี่น้อง เสียงมันกระโหลงว่ะ เจ้าเดี๋ยวเอาปลากระป๋องเป็นน้ำยาเลยพี่น้อง ไปแล้วพี่น้อง กำนี้ไปแล้ว ไปกินต่อข้างในค่ะ หนาว แซ่บคักแซ่บแน่ นั่งบ่ไหว หนาว มันแดงค่ะ มันเริ่มแดง แข็ง เบิดอยู่ค่ะ เดี๋ยวไปเล่นต่อนะ ไปบ่ไหวแล้วค่ะ หนาว พามาชมวิวค่ะ เอาบรรยากาศข้างนอก จะว่ากินแต่ในบ้าน ผู้ใดบ่เคยเห็นหิมะเนาะ มือค่ะ แต่มันติดนำต้นไม้สิ มันสิหนาว มันสิงาม เดี๋ยวจะท่วมไปเลยค่ะ ท่วมไปเบิดเลย ประมาณแข้งหนึ่ง หน้าแข้ง ประมาณหน้าแข้งข่อยค่ะ ตามที่สาวดอนอยู่มาเนาะ ปกติย่าว่าพุ้นล่ะ ฮอดคานเฮือนพุ้นน่ะค่ะ คานระเบียงเฮือน ประมาณว่าหิมะมันลดลงทุกปี น้อยลงแหมจ้ะ เอาล่ะพี่น้องจ๋า มาคลิปนี้ของสาวดอน สาวดอนก็ฝากกดไลค์กดแชร์ ฝากกดติดตามเนาะค่ะเนาะ เป็นกำลังใจ สาวดอนก็ขอบคุณทุกกำลังใจที่เข้ามาคอมเมนต์เนาะค่ะเนาะ ทั้งมักและบ่มักเนาะค่ะพี่น้อง ก็รับชมเป็นกำลังใจล่ะจ้ะพี่น้องจ๋า พ้อกันคลิปหน้าค่ะพี่น้อง อยู่ดีมีแฮงกันสู่ผู้สู่คนเด้อ สวัสดีค่ะ